މި މަސައްކަތް މި ކުރަނީ އަދާލަތު ޕާޓީއަކުން ވެސް ނޫން. އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އަދާލަތު ޕާޓީގެ ރައީސްގެ ހައިސިއްޔަތަކުން ނޫން. އޭތި ބާއްވާފަ އަޅުގަނޑު އަންނާނެ މިތަނަށް އިނގޭތޯ. މި މަސައްކަތް ހުއްޓުމަށް އަދާލަތު ޕާޓީގެ މަޝްވަރާ މަޖިލީހުން ނިންމިޔަސް އަޅުގަނޑު އިސްތިއުފާ ދީފަ މިކަމަށް ނިކުންނާނެ ކަމަށް ހެކިވާނެ ކިތަންމެ ބަޔަކު ތިބޭނެ އިނގޭތޯ. ނޮވެމްބަރު 30އާ ހަމަޔަށް އަޅުގަނޑުމެންގެ މި ހަރަކާތްތައް ވަރަށް މަޑުމައިތިރިކަމާ، ވަރަށް ކެތްތެރިކަމާ، ވަރަށް ޙިކްމަތްތެރިކަމާއެކު ކުރިއަށް ދާނެ. އަޅުގަނޑު ދަންނަވަން ސަރުކާރަށް ނޮވެމްބަރު 30 އެއީ، އޭގެ ފަހުން މިކަން ނުކުރެވިއްޖިއްޔާ، ސީދާ ހަރަކާތުގައޭ މިތިބީ. ސީދާ ހަރަކާތުގަ. ތައްޔާރުތޯ؟ ތައްޔާރުތޯ؟ އާދެ. އަވަހަށް ފަތަން ދަސްކުރައްވާ. ﷲ އިރާދަކުރެއްވިޔާ، ﷲ އިރާދަކުރެއްވިޔާ މިކަން ނިމޭނެ. ސަރުކާރުން އަޑު އައްސަވާނެ. މިކަން އޮތީ އިރާދަކުރެއްވިޔާ މިހާރުވެސް ނިމިފަ. ބަދަލެއް ނެތްޔާ މިކަންތައް ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއްގެ ތެރޭ ނިމިގެން ދާނެ. އެހެން ވެއްޖެނަމަ، 30ގަ އަޅުގަނޑުމެން ބާއްވާނީ އުފާ ފާޅުކުރާ ހަފްލާއެއް. އުފާ ފާޅުކުރާ ހަފްލާ 30ގަ ބާއްވާނީ. އެގޮތަށް އެކަން ވެއްޖެނަމަ.